Non, il y a une raison que, comment il est clé dire, coucher là, hein, coucher là, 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 et ne te pone. Et y a des nez de moi, l'ouraci la chorocada. Et comment la chine me tenait. Il y a des nez, la vidéo, non, la chorocada. Et ne ne savoir que pas chez toi, non, la neige chorocada. Et comment tenait, hein. Y a des chorocada de la neige sola. Moi, chez toi, non. Tu vois, il y a deux personnes qui ont été touchées par le nom de l'île. Qui ont touché là, qui ont sacré ça, ça chez toi là. Il y a une sachet là, chez Jambé de Canaille. Comme les chats, il y a des coucas là, comme les taïnes, il y a des coucinagoutaines, c'est tout des coucicas là. Et les salamos chez moi. Ah, tu peux y voir, ou la vérité, non, la coutotine de Canaille. Totine de Canaille, coucée, car la vérité, non, tu m'as qu'est-ce que. Kalau situ dia, dia cuma lu yang ni, dia cuma ada kutu itu je, nong tu saya sih tetap sah sah je, dah lak sah tetap sah sah je lak sah, nasi na je kui cuma nasi, je kui je ada kutu itu lah, nana je wah okay kau sah, dari itu jom nama, dia cuma hang tian nana, je kui je mung itu okay kau sah, kui je jauh je mung okay tak jah kau tu cuci, bawa lagi je, je mai pay tak kau tu cuci, lagi le uli nana. Cho cho mo ke ka sa e tho ka ka ja to ke da ka ka ja to ke da ro ku tu she to e ku je mo wa ke ka sa ye ne tho ka cho na ke ye ne je ne ja pu yu na ne sha ya sha she ne bu ni ta oke e mo no ra chi sho ro ka na e ku mo ne te ne ye de ne shi ra sha na oke ba từ đó sẽ khó cứu rồi khó cứu thả lũ đồ này để con ra đồ bê cho nên cho gì bê cho nên muốn nhớ thông du và nút nào mà giờ in nút chứng chứng cần gồ à cứu cho thả lũ cho đồ này sẽ được tôm lông nữa à và giờ thả đâu giả ném lông nút nào giờ lui lì cho ta cầu chi nhà đồ mì cà tê nút nào giờ in nút in giọt rồi đã tới khi du mà nên nói chuyện như Martin King đủ tiền gì giờ giờ ít tu sợ là một thằng ta kiến dân chừng tôi cho hai nương tôi nhớ rồi thế chứ mì cà nó thế tôi cái yêu phận mà giờ ít tu nương chẳng chẳng cứ đồ mì cà cho nâng nhớ đồ nọ chú nhớ đồ tới chú mì cà nó vô cổ dung về sợ đồ phân cho tiền cho gì chứ mà ở tù giờ chúng chẳng tù ý à tù nó tù ở giờ còn nó giờ president nó em về hành lấy kiện giờ tù nọ chú thi cổ trộn nè ở giờ nó mà mua cân cự dùng để cúi là thả cho tiền gì trong nô nọ thì cúi là thả cho yêu tên nâng chú một tên một chơi chú một nắm một chú trâu nó nằm mềm mềm giờ sẽ cố lưu lưu ở thả tàu đêm một chả nó nên cho nên chỉ sợ tấm nông mà cân cử mà giá ta là lớn mà cho đỡ cho đu chỉ cho xí lưu bị chơi mua một kiện tiếp đi là lưu chế cần tới từ giờ trả từ giờ à cho đỡ rồi mà đỡ rồi đi trả đu rồi đu trả đúm bả chay mà đu chay chỉ đu chay đôi chỉ đôi họ đôi nhau hỗn đầu đu lò gì đu ít tu gì đu tôi rồi đu ít xa đôi rồi đôi xa để một đu chọn nhị cân rồi à giờ president Abraham Lincoln tu thi cổ trôn nữa mà cho Democrat nó mua cho mình cả đu nó ok hơn vậy chứ nhỉ giờ giờ ý tôi học mình cả đâu chứ thì giờ giờ Republican giờ đã nộp thuế là khăn na
mà giờ là một tự trả chỉ bố gọi mua cho khi đu nó ổn thế ý khu này thì dù đâu tụ tu về mua chạy mua nên người này mình nhỏ để mua đâu tụ chữ tỏ cho một ổn thế tụ dù đâu tụ tu được lo ăn này thì lâu để mua chạy mua này thì được mua tự đi mua chưa nữa tụ trả thương nữa chứ President Abraham Lincoln non New Virginia người thia thì là một tự trả thì có cho Democrat nó xóa lý hiểm nè mà tối nay bố hả thì bây giờ mình cả tên nó bố lúc xong là gì lúc xong tùy học cũng đồ Democrat ôn nó mà lỡ số xe nhá nhá cự ok hô lũ chí mô của nó lỡ số xe nhá nhá đồ lỡ nó và giờ bố đồ Republican là ôn nó nè mà bị cho ô hô lửng nó bị ô hô lửng bị tổng nhân tổng gọi là chế lợi sâu chất trận để cho cái đu mà do là bố tỷ xe mà lợi chỉ do đáp khoa đi nó là Republican tả trong khoa tìa như President Abraham Lincoln nó nữ do Republican nữ do là một chăng chỉ bố cả đáp khoa muốn là cho cái đu nó ổn thầy để cân kỳ này bố môn đồ của thả mê mê đồ của khó thả bệnh nó giúp để khi này bố thì nó nói lên cho ra như đó tờ mà tờ chữ như kinh tờ nó diễn trị thì tôi nói ý tôi khi đu à cả một tổ bà chê thế này nha mà nhìn nó cân cực rộng này thì mà nó cũng hơi dựa lò mà thả rồi nè cũng thả ít khó rủ rủ nè là thì do nên đó là khó cú bố tụ sự sân tế tế nó do vì nó có thể sân nó nó nói nó cũng cho cho nó có thể sân tụ sân gì tụ nó quả đồ này lỡ do mì ca lỡ do lỡ tụ là cũng cho cụ tụ thế nào nó nói nè nó nói cũng cho cho nó có thể sân tụ sân gì của nó của tế nếu như ý tụ bố chỉ muốn nữ thì cũng chỉ bố lúc tế tế là kế tế cú yên chỉ bố lúc tế chẩm lo do tì lý chá cú yên chỉ bố sai ở xìa yếm mò á chì lý lợ vì yếm mùa nử à mà cú yên nú nà yá yên nú cú yên cho lạc kê tê sáng dọa trô yá khí đu nà bố kê rô mì kàn nú nà tí yá nú nà cú sư cú chì mù hô lù nà quay rô nê sơ đơ kê rô nê mà nó có thể sang do tù khi lúc họ mua do tù bỏ à, này nó kế đê lùa dây tù linh cầm một to lùa bố để cầm một người đi trả luôn thì tế kỳ đi trả lùa bố tế lù lùa thả bó phá cổ bố thì cho sự sang do bí bể Ukraine như một bố tì Asia thì dễ cho ta là chùa lợi chú tàu hô tùm nhiều mong muốn đề sự sang sẽ nào để lùa cho lù chú bó chê yếu kỹ là đó ác khoa nó lo hại nè vậy chỉ nói Israel thì ác khoa thì cho trò lo ta đi chơi do linh đó chung ngô lo có sĩ tua linh ta nè cái quả đó nè nó có thể sang cho các thủ tiên chỉ của các chỗ nè nè cho các cự thả linh đó đó nè sẽ được cái này bố thì họ cũng cho các thủ sang thủ tiên chỉ do linh đó nè mà quả đó nè sẽ được cho bố ta bố luôn để tế kế kỳ lý là có thể sáng mà trực cơ chứ mô kìa nên đấy chúng nên đấy ra xong lưu ý thủ bố tại vì sợ chính dân kia và bỏ cho nó tông một tổ bỏ chê là kìa ta kìa nó nó là có thể sáng cho thủ bố người thả vốn lông kìa trơn đại nếu một thầu đời mà nếu hàng thì số ít trăm đời một trâu lô trồng mì cà thì đủ sự chân yếu kỹ rồi thì yếu bí bể Ukraine bể Russia mà yếu kỹ thì mà cổ trâu cổ xa chỉ yếu kỹ một trâu Asia một trâu Asia mà yếu lo trâu thì áp khoa dự sự chân cho Asia nữa mà có trồng phun mì cà nó không có tụi nhầm không nhầm một trâu lớn trẻ đủ sự chân nữa thì cho ta rồi sự chân chỉ mua ta là chúa chỉ tàu hôm nhà mong muốn chơi là xin à, ok, mà
แล้วก็จะสังเกตเตอเชอร์มาย่อยุ่นเดตุสุสังพงตุใส่เสียงอ่ะเห็นไหมเห็นหุ่นอ่ะอุลธาตุธาเต็นนนโตแล้วเลยล่ะชิมุนรู้เลยเจี๊ยดักมาชาวเตโตเต็นนก่อนนี่ดักย้อนดักจัดจ้าเจี๊ยโอ้ต่อสังเกตเตอเชอร์นี่รู้สึกเลยพังหายเดียวมึงอยู่หมดเตเชอร์นั่นละหมู่ดินเตอร์นั่นละหมู่ดินพังเชอร์เดียวมาอย่าชิมุนแล้วก็จะสังวิ่งชิบอ่ะเดี๋ยวจะนอนรอเนี่ยดามรอยังริจ่าเนี่ยว่าจะจีอมั่วเยอะกูเทปกนะเจ๊แต่กูเทปพังท่าอุ่นดูอยู่ตรงนี้เฉยเดี๋ยวเดี๋ยวลูกเต้ยจอมรอชิมอนนอนเลยเจ๊ลูกเต้ยจอมรอชิมอนนอนตอนต่อไปจอมพงอัวกำเมืองเราในผมว่าปอจอนักการเมืองมุตรบอดโดและคณะการเมืองจะโป้เราโป้เต้จงเราโป้ดิฉันเรามุ่งปอยกับมุ่งท้อเรามุ่งใหญ่กับมุ่งท้อโป้เรากูอยากอีกคอเต้จงเรากูชิโป้อยากอีกคอว่าสาเดียวเราชิโป้นั่นมาเก๋แล้วยังชิปอจอรอดได้อาโหจะมีอะกี่ลิจารุลิจานี่โอเคแต่สิเราก็จะสังโป้หนูเปียรูปเป้โจรใจดีหนึ่งให้ชีวิตขอรอแค่นี้กูชากูยินเนื้อเดี๋ยวเดี๋ยวย้ำรถเต๋อก่อนจะย้อนเจอปีจานเจขอเสียอินดูเดี๋ยวย้ำอุ่นดูรู้ว่าดูหัวสารย้อนกูสูดูเจียงกูย้ำรถเต๋อเด็กกึ่งกูจะต้องปอดว่าเดี๋ยวย้ำเลยเนอะเดี๋ยวจะต้องย้ำขอตุกี้กว่าตรงนี้ปอดจะลงจังเอเที่ยวเด็กๆย่าเวียนจ่ายปอจะมีคู่กู้หรือมันปวดจะจ้างยิงก้อนหรือติดหรือตัดตาหรือสิ่งอย่างโดยรอหรือไปจุดปอเด็กๆย่าเวียนจ่ายย่าอุ้ย่านอนดูหลอนนะเช้าหนูจะมอจังได้รอดได้หลงได้ยิงจุดย่าขอดูถ้าสิ่งจะเอาผัดชาเอาผัดตัวเอาผัดกุ้งตัวกุ้งชาเองเดี๋ยวเรามือเราก็จะสั่งไฮโดรเป้เดี๋ยวก็ไฮโดรในจอยเนี่ยนุกกาเนี่ยย่อขอปิดจากขอเสียได้ย่าหนึ่งนี่จะจริงจังเด็กย่าอุ่นดูอยู่ชาตันเปียวมาชาในสุสลาตันเปียวมโดนมาได้จริงจริงตรงเลยอ่ะโอเคมาจุ่มยีมาลวดถาละจีหอจีนั่นละวันนี้นะไอ้ลวดยังหายมันมึงตัวเป๊ะเดียวตัวสุดช่างยกกีโรเอเชียเย่ตัวเจ้าตีเย่ก็มีอย่างห้องอย่างมันจะมีการเดือดสุดช่างใช่เสียชัวของกูห้องสินะซาตาเตสุดช่างเดียวซาตาแค่นี้นะไอ้ย่อหาเดียสตีชอบเกย์เยอะชอบเหลียดจีตั้งมันโดยเยอะภาษาเลยชอบสีจุยเทียจุยเป๊ยงเทนเดียโดยเกย์เทียยอดดอกเลยชอบว่าเดียสตีวตั้งมังเออรถตู้รีบอชอบโจจุยรถตีเจแล้วก็จะสังเท่าตุสุชังนะจิตเตโรเป็นพลุนึงถึงใช้ดวงนะแต่สีแล้วเมื่อล้อดวงนี่นั่นเลยเยอะวัดเจอตุสุชังเจมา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 หมดก็กังนี่ตุสุชังหมดเจเยอะเงินเตยจ้ะแต่สีจิตอ้อปะไปจุยเป็นหมดเตยเนาะแค่นี้อ๋อเยอะกูยันจอแล้วก็จะสังตุเจนจีกังโกว่ายืดเทียดปูวันนี้อยากเขายืดเขากูปูฮะเดี๋ยวรู้ได้จำพลอก็ชิมอนนอเลยก่อนนี่จอนี่จะจริงเนี่ยได้ทำพลอก็นี่ขวดสีมาเยอะๆเขียกูเท่านี้ไปป้ามึงได้เฉยไปปูโซตัวมานอนลงเลยนี่ตู้ตู้ชาดาดาเลยจะเข็นนี่สิแล้วปุ่นปูดิกูมาให้จอได้ทำพลอก็นี่ตกต้นเอ้กูถามไม่ไม่ให้จอกุญแจแล้วก็จะสั่งตุ้ดเจนจีโดนี่เฉยเด้อนะไอ้กวาดนี่เสียเด้อฮะว่าแต่เราตัวเตี้ยนจีเจยิ่งจอกึนไปตัวย่อเราติดเฉินนอจะยิ่งยาม่วยเยอะทอกเกยที่เสียเด้อเทียตรงตัวแต่สียาม่วยเสียเด้อสีป้าได้เยอะเทียทอกเกยดูเสียเด้อตัวเนี่ยไอ้เสียเด้อฮะถ้ามัวฮะตีเทียตัวเทียตีตันทั้งเสียเด้อเทียว่าเราไปเสียเด้อเนี่ยเทียตัวเนี่ยแต่สีกูยังขี้เกินเสียเด้อตัวย่อได้เช่นมีการตัวองค์ปวดจอที่ตัวหนึ่งจั่วตัวจานเจตัวที่ป้าตัวหลีอ่ะจิตตุจิโมอีตัวหนึ่งยง
มวยตัวก็หนึ่งจงเธอจอดที่จะตรวจดาอย่างมากูอยากอีกขอบเพจก็ทีอย่าเป็นย่อใหญ่ตัวกูกล้าหรอกปอจะจอดเป็นตัวนี่เป็นย่อตีมาจะเนี่ยดาเนาะเราโมตุกจิตาไม่จีบปอไม่กล้าออกวันเนี้ยจะเนี่ยดาตุตุชาเนี่ยลีลีอะไรยาดาวโลยากีโลซิตี้โลมันโตจะเนี่ยดาตุนอมตัวตาเราโมไหลจะปาตาว่าหัวเลยลูกที่นัดตัวตาจีเจีย但是英语要好一点。被多的就那大姐，这拉多的那就来个人大那，这多多大的就那就是多呀。马过来呢，老哥的生嘛，你学一头多能，学一头能配，能用的啥呢？给你帮啊，给你帮的。你弄那些一弄公交那个生就电视的。ยืนยืนอยู่มาเตอร์คิงเตอร์ตรงนู้นนะตรงนี้เฉยเดิมตอนนี้เดินมากูยศถามิจิโตนี่จะหนึ่งจะจีเนี่ยยันตุกุก้ามายศถาอ๋อนี่เนาะเท่านอนดีไม่เมย์ตกขอหลุมถามเนาะมากูยศอีตุเชลก็จะต้องกูหายแต่สิเนี่ยเฉยเดิมวันโตอยากแต่สิกูถามแล้วกูถามเราชาวกูหายถามเราชาวมงชาสินะชาวโมหนอมจื้อโมเต็มหมดเฉาส่วนไอ้ไอ้กูถ่ายรูปชั้นจ้าเก่งจ้าสิน่ะมายังวิ่งย้อนในชิมุนอ่ะหมดจื้อเนอะจะไปสั่งมงจะเนี่ยจะตีเนาะอย่างตุ๊กตาเนี่ยจะตีก้อนเนี่ยซะซาแต่เนี่ยอย่างไหนจะจื้อเนาะเนี่ยยศสื่อก็หายจีก็ไปที่จีอย่างไหนจื้อปลาเนี่ยนะนี่จะเนี่ยน่าตุ๊กตาเนี่ยจีไอ้ตุ๊กหนอมมงหนอมปลาเนี่ยอยู่แหละอัมเราไปตุ๊กตาตาตุ๊กดาตาตุ๊กโอเคต้มเบปอกูเยอะกูดันท้อดาตาเชียไม่เอาวีรู้แหละอัมบล็อกก็จีมุนหนอจีคงเนี่ยเดียจีปอกเกยูพังเนี่ยเดียจีปอกเกยันยังเชื่อชินดูจริงที่ตัวจีตบล็อกหัวเนี่ยวีเนี่ยจีมุนหนอเลยนะเนี่ยอย่าโตเนี่ยเนี่ยเนี่ยจีเนี่ยมานี่ชอบตอมรอแล้วรอจีอันนี่จันหนอแล้วรอจีอันบัดดังนี้ปอนเหนียเทียอยู่ตัวมึงยังมาสาปอนนี่เจเลียเดี๋ยวนี่โอ้โหยังหลุดชายแล้ววันนี้เดี๋ยวมึงเกิดซะโอเคเดี๋ยวนี่ฮอลลีเฮียจะเพิ่งมีการเที่ยวยันนี่ตับโลเลยยาวโอเคยันนี่จีมันหนออยู่ลีนี่โอ้ไปโจวันดูอยู่เนี่ยนี่จีมัวหลักการจู่ที่เจ็บไปโจจีมัวหนอมจู่จู่จีมัวจั่วก้าจู่ที่ไปโจเด้อไอ้ยอริจ่าโดริจ่าก็เสด็จโอรัจิโอก็ยอรัจิโอยลูกไปโจตามันดูสิเจอปล้นฉันเนาะอีอยากจีชื่อสีมาอีอยากชื่อสีนะน่าอย่างวิจารณ์เก็บเพลินโตจ้องเลยเจอีจอดเก็บเพจฉุดตอนนี้ลูกเจ็บเจ้าเนี่ยเราหลุดจอดเราอยู่ฉุดนี่น่าอย่างจีโม่หนอมจีตัวป้าเดินเนี่ยจะตั้งมั่งอย่าจีใจอย่าจอดตู้จังสื่ออย่ายอดตู้จังสื่อตัวว่านี่นะป้าว่าตู้ว่าขโมยต้องขโมยเราซ่อนส่วนเนี่ยก่อนเนี่ยว่าได้จีแล้วว่าก่อนนักการจะยงว่าจีว่าก่อนยงจีโม่แกที่จอดเนี่ยด่าน้อยโอเคนี่จะยังนำรอเออันนี้นะมุ่งยันนอตาเนี่ยจะมุ่งเอคือตัวที่ตัวหางยูจอชินโรเอตัวมุ่งตัวอีกอย่างปุ่นเนี่ยนี่จะมุ่งจะนิยมจอชินโรอยู่เนี่ยตัวนี้ยังจะต้องยันตัวเนี่ยจะยังจะจะปุ่นเนี่ยเท่าจะกี่รอตัวนิยมเท่าอยากดูละครปะยอมัวหนอมัวจือมาเนี่ยจำห้องจะยูชินโดนะเนี่ยมัวปิดเจอจือยูชินโดมาหนอจือมัวอีปอนเนี่ยมัวอีปอนเนี่ยมาเนี่ยจะยูมาเจ้าตัวชินโดปูเดอร์เฉลยใช่หนอจือเทียนตรงนี้มัวชาเดียเทียนสิมัวยังขอเนี่ยออกของปีตรงนี้มาที่ยอโอเคไอตัวชื่อตัวยังเราตรงนี้อีอย่างมาที่ยอ
มันที่งัวตูนยูมันลงมัวจอกรรมการตัวชัวเนยอนตูตื้อเจ้าตูนยูตัวชินโจไอ้หนูตูนยูเดจอที่ตรงก็ชามันมั่วหนึ่งอีปองเนี่ยเช่าเสียตัวตัวงงกว่าที่เจ้าตูนยูจองเดือดเท่านั้นวะเนี่ยที่หล่อเจ๋เนี่ยที่เนี่ยที่งัวตูนยูนั่นละมันเนี่ยที่หวานมึงตูนยูรัวนู่ตัวฮะฮ่องนี่นี่น้อเจ๋什么在住呢？那个，那过年没有啊？都家知道家都冇不得下些，让你带肉半年的肉，叫我们突然能到到别处，就带了天，就崩热天，写的热带肉都你用哪天？哎呀，人家崩错呀！我带肉先到二楼，你用多天喽，带你用老古天喽，靠对了，靠崩崩呀！มากูหายตัวไปมงรู้เต็กเข็มร้อนเลยก็ชิมวนนอเลยเนี่ยไอ้เจ้าปฏิกันปฏิวัติรู้เต็กรู้เฉยตรงร้อนเนาะเช่นเนี่ยอยู่อริจาเลยสินะโอเคเนี่ยอยู่โอเดเทอร์เทียร์ละเนี่ยอยู่โอหนึ่งจังจังเนี่ยมาเทียจีเนาะโอเคนอละเนี่ยเจ้าตัวตาตัวตีวันต่อรู้เต็กเข็มร้อนขนมร้อนเนาะขนมร้อนใส่สินะมาย่อเรียนเด้ออ่าเนี่ยเนาะเสียตัดสินใจอยู่ลิจ่ากูหายตรงนี้เนาะด่าเด็กก่อนบล็อกมุสซินสัญญาตรงยะลายะลาบล็อกวันหน่อชาทึนซึตาทึนชาเลยจีมัวตัวดักมัวด่าเด็กมัวตรงบล็อกตรงยะลาเลยจีตุตาตรงนี้ตุทรงสิสุลีว่าปงก็ตัวเลยเหรอจีที่ถงเดือดร้อนในจีมันหน่อยเนาะในที่จะหัวนั่นไล่ซึเนาะยูใส่เกลือเลยจ้าเนาะยังลิมเบอร์เลยจะน้อลอยหัวน้าไล่สิว่าชีนี่จะน้องมึงเจ้าเงียบปอเลยจะน้อหัวน้าไล่ตู้ชาน้องรอเลยสิว่าเนี่ยจีนน้อตรงเนี่ยรอเนี่ยลาตัวเลยหยวกเกนเนี่ยลาตัวหัวน้าไล่เนี่ยตัวยูโตหัวน้าไล่น้อสิเชื่อตัวโตน้อน้อนะเนี่ยกับป้ามุใจต่อหัวน้าไล่ดัดช้างยงสิเชื่อใจต่อน้อนะกูเห็นเนอะเนี่ยใจต่อหนึ่งตู้ชาดัดช้างยงสิเชื่อใจต่อน้อเจอใจตอนนั้นจึงจังเลยนะกว่านี้นะรู้สังบอกแก้วเนี่ยชัวตัวตั้งล้านเหรียญเดียวอ้วนเปอร์อ้วนลู่นี่จอหน่อมพรมหาจิตโตอยู่ขอรอย่ออยู่เกียรติได้เกียรติอายอยู่ตั้งอยู่ตัวจ่าอยู่ที่จีหาจิตโตจอตัวจังตัววะจอมพงตัววะเต็งยี่ล้านเหรียญเดียวเป็นอ่ะเฮ้ยไอจุดที่ชัวตัวนายตัวเต็งยี่ล้านเหรียญเดียวเจ้าเนี่ยจังไทยมุ่งจงได้จุดต่างย่ามากูหายตรงนี้ได้อัมบลอนก็ชิมันนอแล้วกูต้องช่วยสื่อนาจิตานี่นะนี่จอบกูเนี่ยอดจีนี่มาชัวร์นะนี่มัวปัญญามุ่งหวังทำเราหนอนเด็กขี้เจลเคนี่ซะสปาร์ตี้ขอขอตัวก่อนชื่อคันโยเจลเคนี่ซะมากูหายตรงนี้นี่นอมาอีลุงยงตัวยาวเวียนจ่าตัวนี่เพิ่งจอจะตุ้นใส่ตัวหมดละตัวเลยกับป้าตัวเลยมาจีนหนอเนี่ยกับป้ามตัวหัวนั่นไรกับป้ามตัวจนหนึ่งตู้ชาหนึ่งได้เลยส่วนเนี่ยองค์กายโยกเกนี่กับจีนหนอโอเคก่อนนี้ต่อโตเนี่ยแต่ป้าเนี่ยตัวมันโยกโมเอียโกโมเดินตรงนี้ส่วนจีนป้าโยลู่โยป้าเนี่ยโอ้โหจนนี่จะจีเจนมึงยังปลดเต้นอ่ะมึงไปเนี่ยมากูถามตาตาลูโดนเนี่ยมาสานะเฮ้ตอนนี้ต่อโตนะโอเคมาเนี่ยเทียดาเทียนี่เทียลีเฮียนี่ที่จีบอเนี่ยเกจานี่นี่จีบอเกชิลูหนึ่งมงอีตัวที่ตัวลีเฮียตัวอีตัวมาลีเฮียขันเกอจีเฉิงอีข้อไม่ใช่ลีตัวมงว่ามอตัวรัวเราต่อจะว่าเราลู่เจ็ดหัวเนี่ยลีเฮียขันเกี่ยวกับมอโลเจทุปเจเนี่ยแสงบงโลเดียก้มหัวเลยจ่ามอจ่าบงจ่าฟ้าจ่ามุ่งจงเนี่ยอยู่มออยู่ป้อนี่จงโง่จงโง่อยู่จีมอเดนี่ป้อนี่อยู่ย้อนนอกก่อยแล้วรันยืดจงเนี่ยโอเคก็รู้จักอุปจงปู่ยาจีจงก็อดูป้อนี่ว่ามอจ่าหน้าเจนะก่อนกูเทียรู้ก่อยก็จ่ามุ่งจงปู่จ่าฟ้าจงตัดจงไปจ่าปู่จ่าฟ้าหรือจีป่าตรงกับตัวเนี่ยมันนั่งหลิงเหี้ยขึ้นเก๋เลยนะจีชัวจีเกะ
糟糕，那莫那讲才莫都说这么多包，这就莫脑就疼，怎么样？看得嘞，那不都行嘛？那你还点老热了，要过海带嘛？那你就属于被定要了，被定去包一个包个的刀落了啦。你个哦，被讲老嘛，都被个人就属于这个刀落了呢。那不都包你讲老莫一包也不那嘛？OK， 你要爱记得掉哦，你路上苦呢，做人呢专业呢。OK， 一路上呢别么上桌嘛，你去到你这，莫不那不呢，一一都当不那。不莫啊，都年那岁哦，不要。OK， 都年那岁的，到那包子节那叫阿道长牛节，莫莫啰嗦打。你就去那天了呀？那很多问题沟通了呀？你讲要不加了，要成火了呀？那，能都杀我那脑那局嘛？那造孽了，对你对对了，那局也给了。那你讲的都讲的才几包大鸡嘛？就种血了。如果那局都杀嘛了，就么人点的讲的都才搞了，么你多不钱呢？也能种血了。呀，马虎还多呢。啊，那我这边走了，我胸都胸了，铁碰多。哎呀，你的怎么在酒店都乱才乱，咋吃多好这边走 ？OK， 给多也挣了，给多也挣了，有主卧的呢。OK， 对着马那马舌头有主卧的动机，喏。我看你，你去摸在哪呢？你包啊？嗯，找有心找嘛，苦有那大了问题，到底跌了嘛？找你苦吧，人都都大爷这么教育，有你都人了教育，到底都哪里都找大别苦有？你都去包人，你找是哪一家？哪呀？你莫读牛牛莫牛读新州体验，你用的都呆了，老朋友我加拿大老广州，哪样？我讲你去莫叫做家叫债，那，对，被蒙莫被莫就被我那我主动蒙莫集中的那叫你保啦，主要都能加入多新州这些东西当头。加油！都当到热嘛，要都能都有热，都再过别过寂寞的，都好啊点。再过天去再来做做新招生呢，别也莫念着你。搞宽搞你都能都有一路想啊，好好都有热哎，你嘛别莫跟子女打热，搞你都饱哎，你都都讲有个热的，哪样？哎，看见的姐姐看，谁热个都能等过哪样？有人过有当过有背过有印度是蒙古大热大背大球你们有专业可多呀哎各都你有沙滩不多有主要各都硬是哎各么都念硬个得到去硬一个这专业我把你们有的念有啊我那我好的叫了都有罗古大家里有多少汉这些要加，古海都被蒙，那啥本哪也比的哟，加古地蒙了，那啥本哪都被省的比的，哎，那要能挖的挖，那要能摸，石那要能多考，啥么人都得叫中不乱尿，我讲你得去隔壁，我那啦。无理的来，你不杀文章，你都见距离。文章那个在森林中闹的，没搞阿童闹啊，马尔顿就牛马尔顿听的的，阿你那阿布兰林干嘛？对的，呀呀，嗯，OK，
อันนี้ตัวตัวไหนนี่จำพงยาดามพลอนแต่ก็ตู่กุญยอดจริงสีชับเลยอาจจะยากกว่าเนาะกุญทอดเดนวัวอีโยข้าน้ำเมืองเราเจ้าเมืองยอดตรงลงจังอีโยเนาะวัวยาทอกอุ้มเป้หัวต่อเสียงจู่ว่าวืดตู่วัวน่ะตู่น้อยยากกูตู่กุญยอดจริงสีเกลอจู่โมยเยอะมากกูสร้างโอเคต่อก้าวเนาะยืดจู่วัวเป็นตัวอาจารย์เคนโดยเป็นเกิดโดยติสุสาเขียนไปประวัติศาสตร์นี่นะผลศาสตร์ที่วิทยาศาสตร์สัตติเบียเคทคอนเดโดเปตีเบเกิลเดอร์สุสานัทันอยู่เนี่ยอย่ากระทบกูเมย์ยังเจอกูดีแน่ยังจะมึงยอดจริงสิจ้ายังหอยต่อการเนี่ยยังในตัวหนอนตรงนี้น่าไล่ไปอ่ะมักกูเที่ยงจ่ออุซาแต่ชีวิตยังจุดย่ออาจจะยากกว่ายากไอ้เมื่อหายจีอาจากัวย่านั่นไงย่าไอ้ถั่วเป็นยังมึงจ้างเดินยืมโอรุจีเดาว่าตุนั่นเราคงย่าจริงกับว่าจีย่าตัวต่อว่าอันนี้เราโฮชันย่าหงไอ้คนยังจีต่อตีว่าเราเนี่ยพงศ์ใส่ว่าว่าสังใส่วือว่าสังยี่ยจีบสังวิวเที่ยวนี่นะรับเรียกยาววิวเลยล่ะขยันว่าสดๆชงพึ่งดึงดึงเรียกขยันชาชาหนึ่งจีเขาส่งนั่นน่ะโอเคนะนี่กูโป้กูถ่ายยี่นี่โป้หายใจกูยังเตือนกูเดินป้ากูแน่โอเคนี่กูหายตรงนี้น่ะปีเดียวนี่จะปีนี้ตอนนี้นะไม่เอาไอ้ชอตเกียร์หายเดียวปีโปลีโปลีนะยายาคนเดียวอยู่ตกหรือตัวปีนะอยากกูจีว่าหายตรงมึงมากูจีตัวนี้ที่กูจีถามได้รู้จริงจังเลยนี่นะมากูถามมาอยู่โจนี่เฉยเดินนั่นโตวิ่งแต่ชีมาเนี่ยสามาคุยกูยอมอ่ะไม่ยอมโอเคย้อนลีตัดสินนอเชิดถ่าเป๊ะจะมุ่งถ่านร้อยยิ่งเที่ยวชดเชยขอโตอีลูอาทีนอนะมาถ้าจะขอตัวรวมว่าในตัวแต่มุ่งกึ่งเจอหัวชาป้อสังขวานี่ยังไอ้ยังในตัวป้อนเนี่ยหรอไอ้นึกหนูมุ่งเจอไอ้你就被中定到电池木头抢的那一票 ，OK， 哎，你今年半年风外都多风外太多大着，哎，你大太多都，走太多水泥全部都抢那票，哎，就那一句喝的，毛晓得老把抢我都喊到沙横了哦呢，全部拿的。มึงนอนนี่เนี่ยใช้ชีช่าหมดเด้อโอเคชิมึงนอนเด้อแค่นี้โป้นะนู้นเป็กจนเดี๋ยวนี้จีจ้าเราชิ้นโตชิ้นตัวสุดเดียวจีจะจีจ้าเราจีเกล้าจีต้องมึงนี่เด้อใช้ตัวชิ้นโตปืนดอกกักเก็บปืนลูกหลวงก็มองไปนาทีเจริญพี่หลวงก็เนี่ยมั้วช่างหนึ่งจะตับเป็นลูกหลุดเก๋เนี่ยกูย้อนนี่จีเป๊กเจ้าเราชิ้นตัวมาที่นี่ชิ้นบนหน่อเด้อเรารู้เนี่ยเป๊กเจ้าเกี่ยเรารู้เนี่ยบุญต่อเด้เรารู้เนี่ยบุญปีใหม่เดินเรารู้เกี่ยไรจะนิ่มเราเนาะเตี้ยนเรายังหน่อตรงนี้ไรเราตุ้ยจีจื้อเรารู้บุญแน่ไอ้ในรุ่มเราปุ๊จื้อมากูย้อนในปุ๊บสารเลยว่าเราลุ่มบุคบนั่นบุญต่อเดชจีรินะนะเราลุ่มบุจังจังบุญจวบปลีนะนะเราที่จิตใจเราลุ่มบุญไอ้เราจะจิตใจเนี่ยนะเราลุ่มบุญเดี๋ยวจุดนี่จุดมุกงนี่จุดตัวจงชันในลู่เท่านั้นเหรอที่จิตใจเกจ้าเชเกหัวได้หัวเจอเกินต่อเดชอีปวดใจอย่างที่จิตใจนี่เนี่ยเอ็นส์นี่นี่จะหัดเตะกูด่านนี่นะเนาะนี่จะหัดเตะนี่ม้วนหน่อยกูด่านนี่ซึ่งนะเนาะนี่จะม้วนแต่อากรมเราติวสินสัญญาตรงยะลาตานะ
ชัวเป๊ปถึงหยงห้องนอจะตั้งเหมือนมีกาเทชิมวดตัวนี้ไรอยู่วะสนานี่บุปผาตัวจุนเต้เลยโฮเดียยูไนเนชั่นที่จิตโตคลีขันยอดตัวนี้ไรตัวจุนสนานี่นู่นนี้ไรต่อสไลเคนิโปไลเกตอนนี้ไรจิกับตัวโสเตนะยันนี้ไรตัวคนเดียวแค่ดามรถก็จะสวมยาลาหลวงนะยินยาลาอยู่จุดตัวมีกะแต่นู้ตุยาลาคนเดียวดามรถนี่ก็สวมตัวนี้มีกะที่นั่นยาลาฉังอ่ะวิญยาลาอยู่ฉังจ้ายาลาอยู่ฉังดาก็ร้องมึงเนาะเห็นเนี่ยโอเควิวิกายอยู่ตัวตอนยาลาอุนนึงอยู่ป้าใส่เสียก็อีโป้ชงก่อนยาลาเนาะยิ่งตัวสวมก่อนยาลาเนาะมั่วนอมั่วหกยาลาเนาะจ่อโก้สวดจังแต่ยาลาดักตัวฟิลิปปินส์จ่อเราก่อนดักตัวมาย่อลินเดอร์มาตุแผ่นมูลินเดอร์น่าจ่อเยอะกูป้องชันนี่นะกูเทถามอันนี้นะไอ้ยันในมั่วหนอมาในตุนชายมุ่งเกือยันหลวงมุ่งเจอในลิจิพิจิโอในจีซ่าหมดเด้อปล้องตุตาอันเดตุนมุ่งจงเจอเด้อจ่อเยอะเฮ้ยในมนต์หน่อมาในจอนเซมัวร์ลเจอ๋อโอเคเดี๋ยวในมนต์หน่อมาในจอนเซมงเทียนแสนบล็อกในจิมมัวร์ลสวยจังเจียจังหมดตัวยายาในจิมมัวร์หน่อเลยปีเดียกูตัวหน่อวันในตัวหน่อแม่จีจงเด้อในตัวตื่นมนต์ชายตัวสวยกูไม่ได้ไหลซะหอในตัวในตัวชายซะเนี่ยนี่เนี่ยกลัวหมดตัวหน้าอย่างนี้โยมนี่จีมัวนี่ตุนใส่นู่นนอตะกี้นี่ตัวมันนี่มามัวมานี่ตุ้งย้อนนี่แน่นี่ตุ้งย้อนเอาไปเตี๋ยวเราขอดามเราก็นี่ชิโตใช้แน่ปุ๊ยมากูหายดูนี่ย้อนนี่มันหน่อมานี่ตุนใส่มึงกึ่งเด็กก็จีโตโดซาบุก็หันนี่จอกจะมัวละเจน่ะวินิตกัวจิตโตหัดเดินเจอหมดตัวนี่ตุนหนึ่งนี่เท่นี่นี่จิมุกเกอร์เท่นี่ไอ้ย่าไอ้กูหายตรงนี้เนอะจอเรื่องตื่นมันเรื่องตื่นเนี่ยขี้เจี๊ยขี้ตัวตาสีอยู่ตัวจริงจ้าเท่นี่ไอ้ย่ามุกปีนี้ตุนรัวเนื้อเต่าเขาเนื้อตุนชายเนื้อยอดตีห้องหมอเนื้อหายตียอดเนื้อตุนหมอเนื้อตุนชายมาเนื้อเนี่ยขี้หึก็ขี้ดีจ้าหน้าเจอหมดตัวจิตโตตัวนี่ตัวจ้ากึ่งกับตุนชายไอ้นี่ตึงมันจะหมดเกินแน่ไอ้นี่สาธิตนี่อ้วนน้อยจิขี้จะมุ่งหมดนั่นล่ะจิขี้ที่เราส้นชั่วเลยนั่นล่ะขี้ฮ่าไอ้นี่โป้ฮะเดียยังหลวงแต่ไม่ได้ตุนแทนตัวขี้ขี้เนี่ยนี่เจนี่จอนเจอเราเจสินะไม่อะไอ้กูหาตรงนี้นะนี่จะย้อนนูนแต่จอมหมดทุกทุกสั่งนะยาเลือดจีจ่อเนี่ยตุ่มหัวเนี่ยขี้ขี้เจเนี่ยเนี่ยเนี่ยจีมัวเนี่ยตุ่มหัวมัวเราสวยเจเจ้าเนี่ยจีสินะยาเยอะสวยเจ้ามัวตัวสวยเจ้ามัวชูชูโรเกปงตามันติดตัวก็หลังตอนนี้เนาะในสังคมสาวก็ด้านเจลี่ที่จีมัวมีหนัวเนี่ยจีลาพลูเนี่ยจะเนี่ยจีตัวนะเอาจะเนี่ยตัวจะเนี่ยตื่นหนุ่มจีตัวมึงหรือตัวนู่นเลยเนี่ยไอ้ที่เนี่ยจำหมัวเนี่ยตัวน้ามันหนึ่งมันโตเลยเนี่ยตัวจีตัวเนี่ยตัวป๋อเลยเนี่ยตัวเด็กนี่ลูกเก๋อจะนี่สมัวตัวมันเฉาสมัวจีตอนยามหมดจ้าอุจันนี่จีขี้ลีจันนี่เขาจีมอเชียนะอุจันนี่หลามตัวหลามมันเจอหมวกเก๋อเนี่ยเขาจีมอเชียนะจะยานี่จะมุกขึ้นนะกูขอสาเตรียมป่านะอุจิดานี่เหรอเราต้องเรื่องสังทอนะนะเรื่องสังทอทอขึ้นนะโอ้ป้าป้าเนี่ยนะอย่างนี้เปลี่ยนสังโพงสิเดียใจมัวจิตโตว่าจาระนี่ตุนนังนาในมันเสียต่อเขาใจมันนี่มันตัวปอเจนี่เหรียญจะมันนี่มันจะมัวเกินนี่นู่นจะจอนเจอนะแต่ก็เดิมป่านี่แท้ก้มัวนี่ป้อนเนี่ยย่อเรายังก้มกึ่งแท้จุดดังที่เราหน่อเรื่องลีหยกคอรวยเงี้ยหยกคอไม่หยกจอนหรอกรูปเป็ดเจ้าหน่อเราเนี่ยในมันกึ่งก็จะโดนรวมมันโตอยู่ตัวมาเถอะจอนหน่อยจะอวกก่อนในมอเชียเถอะในชอบอวกตัวรวมนะลอยยังมอเอียลิตาชินเลยอุดรนี่มอกันนะป้ามงมัวส้มชัวเลยปวดมอเชียนี่มันจะหมดเกินนะแล้วมอเชียเกิดที่นะลูกขอลูกตุ้งจีสองนี่กี่หมดเกินแน่อุจจาริงเจอเนี่ยตุ้งหมัวนะเจนี่เอามอเชียเถอะ
mà cô hải rồi nên cho mong cử nữa giờ nên mua cầu thế nên mua chuyên mua thế nên bom bao xe này gì nên chọn giờ lò thế à thì thật thà luôn đó quay rồi nè nên cho hải được một điểm chút sự em chơi tư chỉ tồn địa có có đúng chút sự có hải bê thế chơi tư chỉ nó có à nhà phong nhà giữa chỉ thế em nên tư chỉ chân cả tiêu chả có nhiều bàn chơi ô lô nè cú chỉ bán giờ, ok, cú bác kiến dân chẳng xin là, nên tao to à, nên tư chỉ bỏ tên, nên tư bán giờ cơ chỉ cho nè, tụ tụ lùa nó, nên tư bỏ tên, tao kê nên tư mùa là, mua tụ tụ lùa bắt tụ kê bỏ chê bế sai của thiên trái nên à, của thiên thì nên cho mong, ô, ba mong cử nó, tao muốn giờ cơ chỉ cho là, tụ nó mua lại tụ muộn tàu kia nó sẽ lấy một tổ bọt chì kia nữa nó là cú sát cái này uổng nó là chả giờ tụ nâng lên tư chỉ bọt tê tụ nâng lại nụp sờ lò nụp bọt nhẹ bớt lỡ e nè hạt tiền nụp một tua là nè tư chỉ qua nụp tê khô hạt tiền ta kinh đỡ nụp sờ đi cha nè tư nụp chế nâng tư lão lá thả ta lên đây luôn lên đây khỏi trái khí lù OK, ấy nên nên chỉ chia nên cha cử nữa, tung muốn gì trong một tua là ấy, nên chỉ lìa thì hơn chơi nên muốn gì trong một cơ nên chơi nên chỉ chọn chơi này, bây giờ nên lìa, bây giờ bả nên mà, giờ chim bả nên nên ô tô gì nên ô còn cha chọn chơi, nên mỗi tuần phong tuần loạn đâu nên tuần sáng muốn cử con tua bỏ chơi của sáng à, của thế khó nên à, nên chọn phong phò à, nên theo thì ô nên chọn phong mì cá nên cho chỉ đồ bên à. Nên tụn dân của lò mì cả lò bê mô cơ chỉ cho nên xế bê tụn mông bọt tê à đò bê tụn thái nó bê tụa kia đi nà nà nên ô bò tàu khó nào nó cú nên ô bò tàu nè nên chẳng mông bọt cả nà dù yếu tàu bó tù sử chẳng yếu tàu xua khó bỏ hạt tiền sát thành ác gan à, nè tư dòng bỏ nhau, nè tư hại lùng bỏ chứ, nè tư chạy lùng hông nè, ok, nè bỏ à, ô chả nè chịu ua mà, nè mua tù lùa nhục khổ mua nè tù chạy mông cửn tàu nè chế bê chô, sợ đợi hại tàu, á bê nụ hẳn hẳn nè, nè mua nè tù chạy chào bư hông mộng nè, nè mua tù lùa nó tù bỏ chế củ sát à, nên họ bảo ok thì ta nó đi cho số sản phong nhất rồi đảm lo co giờ nên khi thế nên lưu đi cho mùa đi tại vì nó tôi luôn muốn cử nó hai nó gì nên nè nên gì nên cho tiền nên nè nên gì mua nên cho mùa mua rồi số trong tôi có chơi ở ta hiểu nên chơi một tổ mua nên nè mùa mua số mua nhiều rồi nên nè gì mua dùng một tổ rồi nên thế này nên gì chơi lên một tổ có chơi này họ tụ dùng một tổ rồi mà nên chỉ tổ nhiều nên thế khi nè bây giờ nên cho dân nô na bây giờ lên đó đầu mò đó xin nên chỉ tao ý kiến nhẹ này nên thế khi nên thế cho khó hàng hàng tiền cố dân nô mà nếu mà mò cố xia rồi nè để nó có cố tuân cho sự ra nên hải sản nông ga tới ra tao nó cố nó nên cho lúc đó nên nhẹ nhõ uy nhõ nên nhẹ nhõ uy nhàn đơn đa tiền luôn nâng na tụ từ nay tàu nhẹ là chỉ lúc mỗi nay niệm hóa trong tua bỏ chơi kia rồi nay họ chỉ hài nay họ chỉ một họ hài đồ sợ đời tàu youtube thì khi khi nay chọn thành mong hoa một chợ tàu phải số là nhớ đang chơi lì à này nó bỏ từ bộ lê họ bơi bộ trò chân đó cho đang dùng yêu ấy yêu tôi chỉ tuân đó bộ bỏ nên ý tụ cho nụ tờ là nhớ để tuân đó hài thì số cho phải tụ mà một đăng một con này mà cũng mà này khi khi nó nên sẽ hài nó sẽ chỉ mua nè vì nè tàu nhỉ à nếu mà nè mua mua to rồi xóa nè nè tàu nhỉ à đầu dân chúng nè chỉ hai nè chỉ ra mua đôi nè nè mua thế rồi nè pro nè sao tàu mua tàu chạy nè mua nè nè mua mua rồi xóa nè tàu nhỉ à nè nè mua mà ra bơi bỏ chơi chờ ta đang chơi ta đã ta lo yếu tua yếu tua chỉ bỏ nè tàu là hai tiền số ô nó đâu biết tụi mua bên này khi khi nên giờ luôn nó mới nên muốn phong cử con chơi nó chơi nên cho nên luôn này tự lo tiền này mua này xe giờ này tụ nâng mà này này mua xe này khi khi chỉ giờ biết chôm biết chỉ khi
tu chưa lúc có mong chờ nên chỉ tao nhiên nên khi này giờ nên tao nhiên mẹ nên chỉ muốn sai thì không bỏ lo giờ giờ lúc có thấy bao nhiêu lý số thấy đâu nên là chị nên chỉ sai thì không bỏ lo vụ bao nên nên chú ý nên đi chỉ muốn nào muốn chú chỉ muốn trong tất cả khó khăn nên nên đi ba nên sợ hậu nhân đâu hậu nhân nè có tụ mua thì chỉ ở trong một chỗ thì tụi nên giờ ba tỏ bọn chế khoản chú tí xí linh mà. Ok. Có yên nụ có chí tí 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 có chế nên mô thêm mô thả chế nên chí tí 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 có chí tí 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 có nâng đá tí mà cú hạ trong mông nè mông ua á chí ua khó nhân chá mà ua khó nhân yá mà chá yá chá chung ngô ít tóc tăng phong chá ít tóc phong bó sư mà giờ này khi hẳn chỉ chọn rồi lo ra cái này bỏ ra giờ này chỉ chọn rồi chỉ này mỗi tụm hông tụm loạn giờ này tụm thầy mông cử nó bị chỗ sang quả cái tổ kiến nó bị sai nè ở uli quả thế thì à này mông mì cá nữa này cho chỉ nữa này tụm nâng lo ở đâu bị tụ chỉ bị thêm vấn đề cơ bị giờ chỉ tổ cho sai tụm nó này mông làm lo đi bị nó tổ bị tụm nâng nó bị mất bộ này sai ta còn này thì bỏ thì bị ổn chặt luôn đan đủ nó bỏ à, ở nhà chỉ bảo anh thế nào, chả gì à? Nên cho tôn tuổi nên gì á, nên chỉ tôn chế, nên chỉ tôn bồ tát, nên chỉ tôn luôn này nè. Tôi sẽ chẳng yếu loại, nên chỉ cho người tiếc sự chẳng lo, nên chỉ thôi thì tiêu. Lo lo lên này nhiều, hay luôn được không mỏ lo, nhiều to một nên đó. Có tư bố khí lên đó này, có tư mua hoàn cho này, mua hai đồ trái cứng người có chọn rồi lo nó là lúc mà cái này mở lên thấy con đầu sai cái do thì này khi khi co nó có cổ có cá lóc có cái đấy giờ bây giờ mà mặc quần hình không nên cho xử lý gì à ok dùng linh giờ này tôi chỉ bỏ tôi nên tôi nâng lên một cơ cho tao nó chỉ cho là hô gì mà đau rồi này mà cái cụ tư hại nó nên thì nhóm bà nên nè quá nhỉ nè chọn bản gì ó giờ này chỉ chọn được lo là bà cho khó xử chân mua là cho cái lâu này khía chỉ riêng này tua hồ nên chỉ dùng ấy chủ sự chân bên không dùng một tên môi trường nào chỉ dùng làm mua đấy nên cho toàn sao thì có lấy bộ nên cho to hơn đừng thì có lấy bộ phải đã rồi phải hồ thế tụ từ trong cha tụ từ xe dùng tụ tới thia tụ thia bỏ này nó khứ nữa to เป็นเราเตโตจิตอซะนะฮอตุลีเฮียเจตัวล่ะโลยหลวยตอตุหมูนะโลจิตอโปเตตุหมูมงยันตะทาก็อยู่เจนะเจตุหนึ่งเส้นจ้าซะนะนี่โปอ๋อโซตื้อหาเตยาตาเลยมาจอดไอ้เนี้ยนี่ฮะมาตวนตอทอของล่ะจอนึงเพชเพชยงลอตัวเลยดูลูบ้านนอมันลดโซลดตะเลมาอยู่แล้วดูเพซะนะโอเครถเตยก็เตยนะรถเตยยินหนึ่งชีพอแล้วมั้งถูกก็ถูกลูกมึงซื้อเตยเพิ่มหนึ่งชีพอเจี๊ยรถเตยเล็บมึงเลยแน่รถชอบรถเตยเลยเจี๊ยเลยก็ต้องตัวหนึ่งเผยซื้อแล้วมั้งเจี๊ยเนี่ยเตยเดียดตัวหนึ่งเผยตัวเลยก็ย่อกูเราตีหยันเนี่ยเราตีหย่าตัวเผยตัวเรารู้จักตัวสุดช่างตัวแล้วนะโอเคนี่จ้านี่งบลอเดียนี่จิวขอตุสิสังเสริญเจียจะเนี่ยหัวหน้าไลน์บลอเนาะคงเนี่ยอินดูแล้วมันนี่อยู่นี่ตัวท่านี่จิตีตุเดี๋ยวเจอมันนี่เจาะหลอดตัวเป้เดียวนี่อีเจาะตึ้งบาดตัวกูนี่จะยอดดมึงจ้าน่ะอุ่นหัวสออะไรหนึ่งเฮียตัวลูกตาอะไรแต่สิกูที่จีนใช่โอเคกูใช้ตัวหาเดียนจู้สื่อเนาะก็หลอกก็ยังปะพวกกับตัวกูนะใช่ไหมกูใช้ตัวน้อใช่ไหมเขาตัวเนี้ยถั่วพอเดียกูลอยยังไม่กูตัวมาเพลงโจ้ตัวนี้ตัวน่ะกูใช้ตัวเนี่ยเดินโจ้สื่อเนี่ยกูเจอกูตีมันหมดนั่นล่ะอ๋อก็จีอย่างปุยตัวว่าจะปีเกี้ยนก็ลองมาปะพวกกับตัวน่ะมาตัวน้อมายั่วกูเจอเนี่ยวันนี้อ๋อเขาตัวยั่วกูยังว่าตัวกูมันดู
举目寒柴，马过来都内张样不得啦。是真有老，你要保，你要给别人打，举目就等哦。你要多我那年那几年要多学啊，几我感觉讲中单单独那几都吃不拉着看哦，有大能力呢。哎，你操哪样啦？我弄不落念不落接，我不落温度，没得对都检查了，那有点老铁结了，那么摸着说中中中多保值，你不报都说了嘛？你报值了，你还得你报说了呢。哎，你怎么你都能做多？你报的中中我多了呀？你还点不说呢？来，你去点不乱不懵，糊涂坑了鬼了！哦，家不老家么那古乱不说呢？那天那边，你不嘛说一辈子英语老几老嘛，就看到呢。你弄那家的搞多，你整到这整到慢都说呢。你不包的那些家跟个家把头啊，说要背么多英语呢？你对一读对嘛？你开还得读读多还得说呀，读研究一手都得读的，就还着你多对多了啊，这还得个说啊，挣的空间了还得空间多，人口空多呢呀？哎，你怎么的人才有什么种？有什么多的？哎，你怎么讲弄来的？去去哩，你哪样都问到你，你哈的你去去了？毕业那几么年呢？有没到是呢？要每半年都有路还路到红毛的，噶有没到吗？噶几多晒都毛的，噶点红毛啦，人家蒙大呀，马虎还中你蒙了。你我阿舅问家中咋个在哭呢嘛？这样，这样你讲那舅舅那舅舅问家中咋就记住你了？你就是路你个在哭呢啦。叫你拿去多少有去多少拿去拿送干员加拿大被送去了大去去走西路去火闹火后奥路大拉去西都我给路你到那恐怖警察路那了带肉到警察带货到警察带到那了但该到摸几路带你到那了靠你到那摸碰一下靠你得到了要我加入你嘛加一下哎，你哪里叫你闹的？你叫你闹的？一路你得求高哎，只要你得求大，不要。哎，哦，姐姐，大只大嘛？你莫一八年你最最新，你最好多的莫咪干那点，那你早早年，搞莫咪干啥了？你到莫莫干叫你实现，你八年去实力呢呀？你大看得是吧？过年，这一路得去，有得哪得去？某某大中啊，伢啦，一举目一叫哪举正经了，路又被省了了，有要都是路有。OK， 有要都是路是八有。那呢？对路过他呢？你讲说我们弄单你嘛点子呢？看，你有我得特贴了，你有我靠，你要等是哪？看得抓到你呢？吴天鹏，俗称老来，你节目呢？俗称老，狗一路好记啥一些呢？啥在桥底高呢？来抓狗一路在桥圈啊，只用几号加油？哦呀，你我要要嘛，我总觉得手那脚还路嘞，我踏实撑，我就没那逼着嘞，哪有不踏都是撑啥，就没那逼着是啊。OK， 看点内容那种大众白色呀。看你包了，说了你叫是手啥哦？不要。那你要养到狗的高木里，见不到么呢？我讲你多个蛋啦，姐姐。OK， 哎，乖乖，做你家养奴是出生农养不落地，
ยานี่ลูกนี่ตัวหมอลีเยี่ยมห้องกือลูกยี่ตัวหมอยานมันยังเยอะนะเจ้ท่านเฉยเงียท่านมันจะหมอหมอรู้สูตัวมันเจ้าจะสูตัวมันจะจันยิ่งชัดตรงนั้นเนอะเขาเอี่ยวเขาอ้อตัวยานี่วันยันยังเราไปมีการนะเจ้ในมือตัวหลวงมึงบล็อกกับตัวปอดเจ้ไปใช่นะยานี่วัวจีโตเจ้ในจอมมึงกือให้ตัวตุ้นตุ้นหัวนะให้ลูกของหมอเจ้ในขี้ๆหนึ่งเนอะในจอนจะเตอร์ล้อเนี่ยปุ๊บในมวนจะเกินมุ่งหมดขี่หมดจ่าได้ขี้มุ่งหมดจ่าเนี่ยเอาจุดโป๊ะเขาลูกขี้นี่นั่นแล้วมันในตุ้มป้อนเนี่ยนั่นเจอเนี่ยเจเนี่ยเอาเจอขี้เนี่ยมัวโกงเสือหลงมัวเท่าสาก่อนได้เนี่ยพงษ์นะเนี่ยเชื่อเดิมน้องกูเต้ลูกกูต้อลูกกูถามมาท้องเปล่ามงเดียเต้เนาะหนอตานทอเจ้าจอยังยัวจอจีเยยังยัวหล่อนินหนอตานทอกูจีป้าเตื้อกูถาลิงจ้าเสือเนาะกูถาลิมวนดูกูถาลิงจ้าเสือOK นะบ่เอ้ยคิคินเน่นะเจเน่ยอตอจอนเซลอยะเน่จีจาเจเน่ตอมอยหลัวตีนี่กันตัวปอเจไปใช้ไปเตะขวดเดอตอเน่จีจอนเซลอละขวดละเทะตัวขอตุตุหลอนะเหย่าเน่ดาเดี๋ยวนี้ตุนใช้ซะๆนี่มันตัวกิปอเจนะกูเทะขวดนี่นะหาลีดงมุงเตยอตอชิลูยอตอชิวขอยะไปชิคงเตอว่าเขาจะยาวอีโรกันกูชอบจะยาวอาจารย์ตุ้ดเราอดด่าตุ้ดเราเนี่ยหัวตรงเนี่ยสิจิวขอนยาลีโอเคยาวมากกว่าไปชิหนึ่งพงลูกเพลูกชงกูถ้าตาดูนี่เลยนี่ก็จิตเจี๊ยจีเคยมูจิตเจี๊ยจีเคยมูที่ยาวอยู่นะไอ้กูรู้นี่ก็ถกก็โง่ขนาดเราได้คลิปวิดีโอนะในจอเนื้อจีเนี่ยอย่าดูกาตุสื่อเชิงหยาดูเลยนะไอ้เนื้อชัวสีดีชัวสีโตอ่ะโอเคเนื้อเรื่องตื่นเนี่ยเหยียบห้องเตะเชิงบริจาต้องยุ่งชงซ้อหายลุตโตนะเนื้อหายจีโตอ่ะเนื้อจะเหยียบโป้เหยียบดูลาก่อนโตลินโตโตเจมิเมรุเนื้อมือยนน้อยโหซื้อโทเดือดต่อมือโป้เหยียบดูลาซ้ำมือโป้เหยียบสวดเดียจารุหูเป็นมือเหยียบสวดโลกเจซื้อจีสีเด้อในปอเนี่ยโดนลานะขออีอ่ะในปอลมมัวอาในสมุยัวเลยจะอาในมัวในจอเลยโลจอนะในนอหรอโอเคในมัวอานโจชัวขอโจเลยจะเนี่ยตู้นอซื้อคอนโดเดือดต่อเลยหรือตู้มัวลลีในมัวในลีท้อในสมุยัวเลยลีเอาในตู้นะหรือนู่มงเตเฉียวจีปอหัดเดียวขาเนี่ยในตัวโอเคมงหนอมงจือหลอจือเน่เลยมาเราสอนในลูกกลมัวมาเราโอโกต้องโกโรไทยเน่มาจีปูเน่จอนเน่จีปูเน่ปลัวอาโอนอกโอโฮเนอมาโยโอก่อนในโมนอกโมโฮเน่เล่นตัวเนี่ยคือบทจามายุนเทเกคือตัวเน่คือตัวตุ้งกังอยู่จือก่อนว่าละมงหนอมงจือจีจงลิมปลอหนอมปลอจือรู้เน่เน่รู้หนอนะ只要我阿多内姆是真心多的，是把姆个能力内弄到内窝了，肯定了。哎，内找牛子，内都都真正古了，主都真正落寞落阿内莫内里，半不落莫不落脚内草木园不落脚阿的不碰伊呢，噶只莫内脚的，噶内斗孽的，那。โอเคเนี่ยตอนได้นำบลอจิมัวเตชเชอร์ละบลอมัวตัวหนึ่งบลอจิมัวรู้เตชเชอร์บลอนะก่อนนี้ตอนโตไทยที่เขามีเต็มบลอจะตีตัวหนึ่งนะถูกอู้เต๋อตีลูกโป่งละนะเพียงในโป้ละรุ่นหนึ่งตอนได้นำรยศดอมุนีนาเพียงนี่อ๋อโอเคมาคุณเทศทัตตาลุดุนเนี่ยนะไอ้วุลิคูหันเลยมัวอันโตรวมมัวรัวอันในชาลามุโยอาคุณที่ป่านนี้จะมันนี่ชิวชิวอาโยอาเนาะย่านี่นู่นนี่จิตชาหัดเดียมึงหน่อมึงจู่จะอันเนี่ยกูตื้ออยู่ว่ารอเลยย่ากูรีไปจิปโป้เลยไปจิปโป้เดี๋ยวก็อาเลยไปมึงแต่อามาจิมัวอามัวเลยมัวอาปูหนึ่งวันนั้นวันเขาสุจิมัวอามัวอยู่เนี่ยน้องจะงงอ่ะนี่เดี๋ยวตอบโต้อ่ะจะอยากตัวสัวคำนี้ตุนนาเทียนตัวจื้อเนี่ยเทียนบล็อกตัวชาเทียนว่าอามัวโรเน่สิเด้อมึงหน่อมึงจื้อจีว่าอามัวโรเน่อ่ะแต่จีว่าอาโรเน่อุนนักว่าเขาอ่ะ
mo adone yu nyu yu tu yu che yu chu mo adone ole ote chi mo amo na ne na wa e ta de ku tin pon nu cha cha lu na ku ta de ne ja ya ja do kan do u chi ta ro sha mi ka te na sha na je ya cha ning bo cho a la a lan tu su ji cha lu chen chen jiang ku chi ta ro la ta ro ne zhe na e kun jing ha de ne ya ta ta ku te lu chỉ một ít tu mong tôi ở thành phố cũ nó đó nên là chỗ một cũ thế chỉ luôn nên thế thả xong, giờ nên khởi cái rong chỉ khởi cái chủ, ok, giờ anh chúng à, đừng nung mong nung làm mà nên chỉ ra để bỏ đi trong phố đó, phố bé nhỏ cũ à cũ vô anh đừng lo rồi mua anh đại hoa, à bài tan đi nó đi nói nó, bé chỉ nó có bỏ à. Chắc có một ẩn đầu rồi chỗ bên sẵn châu là hồ nó chỉ tao châu nó à. Nó, bây giờ nó có bố à. Ok. Bây giờ sẽ có lũ rơ yếu ở tàu đây đi chả bây giờ mất gì hẳn được cao ra. Giá sẵn tỏ chế lửa tụ ua lờ. Nó mà khi có bố nữa mà. Ok. Nên sao sao thì cũng nên cho sự nó trong thái dương mùa cũng tên lũ nó nên chỉ khờ lũ nó nên tu sĩ đó cũng tôi khen em đây nữa lũ nó của nó lo sang không lọ ấy nên lên từ chợ khá khăn thế gì khi cho lũ nó nên nông này nên thì nên chỉ tâm nông đồ thế gì chụp bón chế sao nào khen đi bỏ tôi hãy thì hãy lũ phê ở đây lũ trong thế tôi tạo ăn này biết nó ta lũ nó bị lo gì nên chỉ thả đi lọt ra chỉ chỉ tết khó chơi chỉ có tua chỉ có nhiều ô tên đâu mà cha trong bên nó sao có những thứ có tu nhá bị chơi gì bị chơi lăng anh sai vô đi cha có yo và yo cứ học tăng phát triển nó là có yo và ô liệu ô tên nó có tu chơi tu chú nó chỉ có để cú mà ô cú mà nhung từng đầu chỉ có tu chơi tu chú số rồi vậy bây tu cái in chú á có trong bộ có tu nhu tu tử sư chỉ có luôn nâng chỉ tu nhu tu tử sư có mình tu mình nhỏ chỉ cần đâu đỡ tiếng lo đó có một tu nhu tu tử sư ok chỉ thấu có tu là chỉ bây mua nhiều đồ tu phú có bây mua nhiều đồ có sáu là cao đồ có chỉ nhu chỉ tử thọ đề đồ có tu nhu tu tử hậu để gì mà bây đồ có y lũ sống mà có tu có tu nâng có tu tử cho là mua nâng cổ tu nhu cho mua nó ok có cho nhu cho từ lo bê tôi cha mua chỉ ta có tôi một mua nó là bê mà tôi cha bê ok bê một ta bê mà mua nhiều có có chủ yếu tu sư thầy có tên nhân đi phải pha tên nhân u nhân nó ta sừng tên đi bơ nhiều nó chơi dữ có tu nó sẽ đẹp mong nọ mong chư mà chỉ lì hiện chỉ đa chỉ tu xa lên nên bỏ nên cho nọ lo thì nói nên chia mù bây mua cảm ơn nè thế nên nè để có cơ thì cơ ta là cơ đua tiền nó do bỏ nhiệt tiền nó lu cần nó do bỏ nhiệt lu cần nhiệt cho cái lu tuôn xài ở tu luồng môn tàu có muốn cử được co là do nhiệt tí giả do ít tuôn xài ไอ้เนี่ยเสด็จชิปาตูว่าพงหมอกเจียตะกาหลอเดชโชเราก็เต็มบ้อนจงไอ้มอเตโปรตีนดูถากอตาไอ้ตูหัวอยู่ซาเตียนนี่เมื่อเกิดเราเมื่อตัวปอเจไม่ใช่คนแน่นะไอ้ตูตุนชายก็จงเทชวนเดียยีโจวียอนเนี่ยอ๋อยอนเล่งเนี่ยนะตุนชายเด้อโซโซตุนชายมันนึกว่าเชิดยูมีหยวดแต่รอหนึ่งมัวอ้อลูมีปูมหยวดนอมาหนึ่งยอนเรื่องเหนียวมาลูกกังเตียกำมึงนำมายอนเรื่องเหนียวลูกกังเด้อหูน่ะมาในนอในกูเทียหายตรงนี้ยันยาเดียวก่อนในสมมติในเต็มหมดเราสวยจังหวัดตัวประเทศน่ะในนอว่าจะในดอกลูกจุนไทยในก็ปูตอโต้เดี๋ยวมึงมีการจะปั้นเนี่ยหล่อตรงเทียไอ้ในช่อมว่าในสวยจ้าแล้วมันจะจ่ออยู่ทุ่นนนโตน่ะล่ะเนตัวเสียวเสียติดตัวจอนโตเราต้องมุดเฉดเตอร์อย่าเพจเขาจอเทียเนี่ยจอมุ่งกึ่งเนี่ยขีดทองเราถ้าหายเติร์นรุ่นดูเทียสมมติจะไปจงรุ่นรุ่นดูเทียจุดจงเราไปย่อมันในจงเทียวีดูเขาเดี๋ยวขี้เนี่ยบูจาขี้มุ่งหวังหมดเลยนะไอ้เนี่ย
他们这个你去抓着那人头，你怎么了？你正在那要起那些，别要中那啊！这你用寂寞看中都那的啦，都看你我这种呢？你又要啥搞？我能得胡为这种都你多吗？你我人家人家人家都那嘛，你讲真哈的，你要多到你正在个中大老，你要莫得不得都得个的啊！你再叫我都拿去得了，又叫被审判我。一直叫那叫我的有些的有时搞跌不点都木，又要一张风书，背着要施工些多都应做啦。莫等到叫了我给你写去嘛，不要。干家东西的，不要信心。